హాయ్ వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ స్మార్ట్ శ్రేష్మశ్రీ. సో ఇవాల్టి టాపిక్ వచ్చేసి ఏంటి అని చూసుకున్నట్లయితే కనుక చాలామంది ప్రెగ్నెంట్ లేడీస్ ఎక్కువగా కాఫ్తో సఫర్ అవుతూ ఉంటారు, అలాగే కోల్డ్తో కూడా సఫర్ అవుతూ ఉంటారు. సో మరి ఈ ప్రెగ్నెంట్ లేడీస్ ఎక్కువగా కోల్డ్ కాఫ్తో సఫర్ అవ్వడానికి గల రీజన్స్ ఏంటి, ఏ టైంలో ఇది కోల్డ్ కాఫ్ అనేది ఎక్కువగా అటాక్ అవుతుంది, అంతేకాకుండా దీనికి ఏమైనా బెస్ట్ హోమ్ రెమెడీస్ ఉన్నాయా అని విషయాల గురించి ఈరోజు మనం ఈ వీడియోలో తెలుసుకోబోతున్నాం. అంతకంటే ముందు మీలో ఎవరైనా ఫస్ట్ టైం నా ఛానల్ని విజిట్ చేసినట్లయితే లైక్ చేసి షేర్ చేసి సపోర్ట్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేయండి. ఈ వీడియో మీకు ఇన్ఫర్మేటివ్గా అనిపిస్తే ఫ్రెండ్స్ అండ్ రిలేటివ్స్తో షేర్ చేసుకోండి. సో ఫస్ట్ వన్ వచ్చేసి ఏంటి అంటే, ప్రెగ్నెన్సీ లేడీస్ ఎవరైతే ఉన్నారో వాళ్ళకి ఎక్కువగా కోల్డ్ కాఫ్ అటాక్ కావడానికి గల రీజన్స్ ఏంటి అని చూసుకున్నట్లయితే కనుక, ప్రెగ్నెన్సీ అనేది ఒక ఇమ్యూన్ హెల్లర్ అనమాట. అంటే ఇమ్యూనిటీ సిస్టమ్ అనేది, మనకి ఇమ్యూనిటీ పవర్ అనేది చాలా తక్కువగా ఉంటుంది ఈ ప్రెగ్నెన్సీ టైంలో. సో అందువల్ల మన చుట్టుపక్కల ఉన్న వాళ్ళు కానీ, లేకపోతే మనతో ఉండే వాళ్ళు కానీ, మన ఇంట్లో ఉన్న వ్యక్తులకి ఎవరికైనా కానీ కోల్డ్ అండ్ కాఫ్ వచ్చినప్పుడు వాళ్ళ దగ్గరలో మనం ఉండడం వలన ఈ కోల్డ్ అండ్ కాఫ్ అనేది త్వరగా అటాక్ అయ్యే ఛాన్సెస్ ఉంటాయి. అంతేకాకుండా కొంతమందికి సీజనల్ ఎలర్జీస్ కూడా ఉంటాయి. అంటే సీజనల్ చేంజెస్ ఎలర్జీస్ అంటే ఏంటి అంటే, మనకి ఒక సీజన్ నుంచి ఒక సీజన్కి మారుతూ ఉంటుంది కదా. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు వింటర్ నుంచి రెయినీ నుంచి సమ్మర్, అట్లా ఇవి చేంజ్ అవుతూ ఉంటాయి. సీజనల్ ఎఫెక్ట్ కూడా ఉంటుందన్నమాట. సో ఈ సీజనల్ ఎఫెక్ట్ వలన కూడా ఈ ప్రెగ్నెన్సీ టైంలో చాలా త్వరగా అటాక్ అయ్యే ఛాన్సెస్ ఉంటాయి. అంతేకాకుండా కొంతమందికి డస్ట్ ఎలర్జీ ఉంటుంది, సైనస్ ఉంటుంది. కొంతమందికి ఇల్లు చిమ్మినా కూడా ఈ డస్ట్ ఫామ్ అయ్యి కోల్డ్ కాఫ్ వచ్చే అవకాశాలు ఉంటాయి. అలాగే ఇల్లు దులిపినప్పుడు కానీ, లేదా బయటికి వెళ్ళినప్పుడు మనం మాస్క్ యూజ్ చేయకుండా వెళ్ళినప్పుడు, ఆ బయట మనం బైక్ పైన కానీ వెహికల్స్ పైన కానీ వెళ్తున్నప్పుడు ఆ వచ్చే దుమ్ము ఏదైతే ఉంటుందో అది గొంతులోకి వెళ్ళి బ్యాక్టీరియా ఫామ్ అయ్యి త్వరగా కోల్డ్ అండ్ కాఫ్ వచ్చే అవకాశాలు ఎక్కువగా ఉంటాయి అన్నమాట. సో ఎందుకు మనకి ప్రెగ్నెన్సీ టైంలో ఇమ్యూనిటీ పవర్ అనేది తక్కువగా ఉండడం వలన ఇవి అటాక్ అవుతాయి. నార్మల్ పర్సన్స్కి కూడా అటాక్ అవుతాయి, కాకపోతే ప్రెగ్నెన్సీ టైంలో త్వరగా అటాక్ అవుతాయి అన్నమాట. మరి ఈ ప్రెగ్నెన్సీ టైంలో మనము ఎలాంటి మెడిసిన్స్ తీసుకోవాలి అని చూసుకున్నట్లయితే కనుక, ఈ ప్రెగ్నెన్సీ టైంలో మెడికేషన్ అనేది చాలా వరకు మన డాక్టర్స్ ప్రిస్క్రిప్షన్స్ ఇచ్చినప్పుడు మాత్రమే, వాళ్ళు ఇచ్చిన ప్రిస్క్రిప్షన్తో మాత్రమే యూజ్ చేయాలి. అంతేకాని నార్మల్గా బయట దొరికే మెడికల్ షాప్లో మన ఓన్గా వెళ్ళి తీసుకోవడం లాంటివి చేయకూడదు. ఎందుకు అంటే, ఈ ప్రెగ్నెన్సీ టైంలో యాంటీబయాటిక్ ట్యాబ్లెట్స్ కానీ యాంటీబయాటిక్స్ ఉంటాయి కదా, ఈ నార్మల్ పర్సన్స్కి ప్లస్ ఇచ్చేవి వేరే ఉంటాయి, అలాగే ప్రెగ్నెంట్ లేడీస్కి ఇచ్చే యాంటీబయాటిక్స్ అనేటివి వేరేగా ఉంటాయి. కాబట్టి మన ఓన్గా తీసుకోకుండా డాక్టర్ని సంప్రదించి వాళ్ళు ఇచ్చిన ప్రిస్క్రిప్షన్తో మాత్రమే మనం మెడిసిన్ తీసుకోవాలి. మరి ఈ ప్రెగ్నెన్సీ టైంలో బేబీకి ఏమైనా ఎఫెక్ట్ అవుతుందా అని చూసుకున్నట్లయితే కనుక, మనకి ప్రెగ్నెన్సీ టైంలో కాఫ్ అనేది ఎక్కువగా, అంటే నార్మల్గా ఉంటే ఏం ప్రాబ్లం ఉండదు. సివియర్గా ఉంటే, అంటే ప్రెగ్నెన్సీలో సివియర్గా కాఫ్ అనేది వచ్చినప్పుడు ఏమైనా ప్రాబ్లమ్స్ అంటే, మనకి దగ్గినప్పుడు కొంచెం పొట్ట అనేది, నరాలు అనేది గట్టిగా పట్టేసినట్టుగా ఉంటాయి. అలా ఉన్నా కూడా మనకి బేబీకి ఏం ఎఫెక్ట్ అనేది ఉండదన్నమాట. బేబీకి మనకి దగ్గు వలన, కోల్డ్ కాఫ్ వలన బేబీకి అసలు ఎఫెక్ట్ అనేది ఏమీ ఉండదు. కాకపోతే నార్మల్గా దగ్గినప్పుడు కాకుండా, తుమ్మినప్పుడు కాకుండా మిగతా టైంలో కూడా పొట్ట అనేది గట్టిగా ఉండడం వలన ఉంటుందా లేదా చెక్ చేసుకోవాలి. పొట్ట గట్టిగా ఉండడం, అలాగే పట్టేసినట్టు ఉండడం, స్టమక్ పెయిన్ రావడం, చిన్న స్టమక్ పెయిన్ రావడము, అలాగే వెజైనల్ డిశ్చార్జ్ ఉంటుంది. అంతేకాకుండా స్పాట్స్ అనేటివి కూడా ఏర్పడుతూ ఉంటాయి. అంటే కొంచెంగా దగ్గినప్పుడు ఇట్లా బ్లడ్ అనేది వస్తూ ఉంటుంది కదా, మనకి పీరియడ్లో వచ్చినప్పుడు ఎలాగైతే వస్తుందో అలాంటి బ్లడ్ స్పాట్స్ కనుక మీకు వచ్చినట్లయితే వెంటనే డాక్టర్ని కన్సల్ట్ అవ్వాల్సి ఉంటుంది. కానీ అంత సివియర్గా ఏమి కాదు, అది కూడా మీకు తట్టుకోలేనంత ఉన్నంత మాత్రాన, తట్టుకోలేము అని అనుకున్నప్పుడు మాత్రమే మీరు డాక్టర్ని వెళ్ళి కన్సల్ట్ అవ్వాలి. అంతగానం ఎవరికి ఏమి ఎక్కువగా ఉండదు. సో భయపడాల్సిన అవసరం అయితే అస్సలు లేదు. మరి ఈ కోల్డ్ తగ్గడానికి, కాఫ్ తగ్గడానికి ఏమైనా హోమ్ రెమెడీస్ ఉన్నాయా అని చూసుకున్నట్లయితే కనుక, కాఫ్ తగ్గడానికి చూసుకోవాల్సిన హోమ్ రెమెడీస్ ఏంటి అంటే, నేను ఆల్రెడీ కాఫ్ తగ్గడానికి కొన్ని హోమ్ రెమెడీస్ అనేది వీడియో చేశాను. ఆ వీడియో లింక్ అనేది డిస్క్రిప్షన్లో ఇస్తాను, ఒకసారి వెళ్ళి కావాలనుకున్న వారు చెక్ చేయండి. సో డైలీ ఎర్లీ మార్నింగ్ ఈ కాఫ్ తగ్గడానికి జింజర్ టీ ఉంటుంది కదండి, జింజర్ టీ తాగడం వలన ఇందులో ఉండే యాంటీ ఆక్సిడెంట్స్ ఏవైతే ఉంటాయో మనకి
కాఫ్ అనేది తగ్గడానికి అవకాశం ఉంటుంది. మినిమం 3 డేస్ వరకు ట్రై చేయండి. ఒకవేళ తగ్గకపోతే తగ్గేంత వరకు తాగడం వలన కూడా మనకి కొంచెం ఉపశమనం అనేది లభిస్తూ ఉంటుంది. అంతేకాకుండా మనకి ఎర్లీ మార్నింగ్ లేచిన తర్వాత వామ్ వాటర్లో కొంచెం సాల్ట్ యాడ్ చేసుకొని వాటిని మన త్రోట్లో ఉంచుకొని గార్లింగ్ అంటే ఇట్లా గడగడ అని సౌండ్ చేస్తూ ఉంటాం కదా, గొంతులో వాటర్ ఆపుకొని అలా చేసి ఆ వాటర్ని బయటికి ఉమ్మేయడం వలన త్రోట్లో ఏదైనా ఇన్ఫెక్షన్ ఉన్నా లేకపోతే ఏదైనా బ్యాక్టీరియా ఫామ్ అయినా కూడా దీని ద్వారా వెళ్ళిపోతూ ఉంటుందన్నమాట. అంతేకాకుండా నైట్ పడుకునే టైంలో ఏం చేయాలి అంటే మనకి పాలల్లో ఒక స్పూను పసుపు వేసుకొని తాగడం వలన మనకి నైట్ కొంచెం కాఫ్ అనేది రిలీఫ్ ఉంటుంది. సో మరి ముక్కు దిబ్బడగా ఉన్నప్పుడు అంటే ముక్కు పట్టేయడం, జలుబు ఉంటుంది కదా, ముక్కు పట్టేయడం, ముక్కు దిబ్బడగా ఉన్నప్పుడు ఏం చేయాలి అంటే ఈ లెమన్ టీ ఉంటుంది కదండి, లెమన్ టీ తీసుకోవాలి కంపల్సరీగా. ఈ లెమన్లో విటమిన్ సి అనేది ఉంటుంది కాబట్టి అది మంచి యాంటీ ఆక్సిడెంట్గా పనిచేస్తుంది. సో చాలామంది భయపడుతూ ఉంటారు లెమన్ తాగితే ఇంకా ఎక్కువ అవుతుంది కాఫ్ కోల్డ్ అనేసి. అలా ఏముండదు, కోల్డ్ కాఫ్ అనేది తగ్గిపోతూ ఉంటుంది. అంతేకాకుండా ఎర్లీ మార్నింగ్ జీరా వాటర్ విత్ హాట్ వాటర్ హనీ యాడ్ చేసుకొని తాగడం వలన కూడా మనకి ఈ కోల్డ్ అండ్ కాఫ్ నుంచి రిలీఫ్ పొందడం జరుగుతుంది. మనం ఈ పడుకునేటప్పుడు ఎక్కువగా పిల్లో అనేది మన తల కింద పిల్లో పెట్టుకొని తల అనేది కొంచెం హైట్లో ఉండి మన బాడీ అనేది కొంచెం కిందికి ఉండేలా చూసుకొని పడుకోవాలి. సరైన అడిక్వేట్గా స్లీపింగ్ అనేది కూడా కంపల్సరీగా ఉండాలి. అడిక్వేట్ స్లీపింగ్ అనేది ఉండడం వలన కొంచెం రిలీఫ్ అనేది పొందగలుగుతాము. ఈ కోల్డ్ అండ్ కాఫ్ ఉండడం వలన చాలామంది వాటర్ని నెగ్లెక్ట్ చేస్తూ ఉంటారు తాగడం అనేది. సో అలా చేయకుండా డైలీ 3 to 4 లీటర్స్ వాటర్ అనేది కంపల్సరీగా అడిక్వేట్గా తీసుకోవడం వలన కూడా మనకి కొంచెం రిలీఫ్ అనేది వస్తూ ఉంటుంది. ఈ కోల్డ్ కాఫ్ ఉన్నప్పుడు కూడా చాలామంది ఫుడ్ అనేది తినరు, ఎందుకంటే దగ్గు వస్తుంది అది అనేసి. అలా కాకుండా మనకి మంచి హై ప్రోటీన్ ఉన్న ఫుడ్ని తినడం వలన ఏం ప్రాబ్లం అనేది ఉండదు. కంపల్సరీగా డైలీ నైట్ పడుకునేటప్పుడు ఏం చేయాలి అంటే పాలు, పసుపు, మిరియాలు ఇవన్నీ కలుపుకొని తీసుకోవడం వలన మనకి నైటు ముక్కు దిబ్బడ నుంచి లేదా ముక్కు పట్టేయడం లాంటి నుంచి ప్రాబ్లమ్స్ నుంచి బయటపడవచ్చు. అంతేకాకుండా స్టీమ్ ఇన్హలేషన్ అంటారు కదా, అంటే వేడి వాటర్ ఉంటాయి కదా, మనకి ఆవిరి పట్టడం అంటూ ఉంటారు కదా. ఈ ఆవిరి పట్టడం అంటే డైలీ 2-3 టైమ్స్ కూడా ఆవిరి పట్టొచ్చు. అలాంటి ప్రాబ్లమ్స్ ఏమీ లేదు. పట్టొచ్చా పట్టరాదా అని చాలామందికి డౌట్ ఉంటుంది. ఎలాంటి డౌట్ లేకుండా యూజ్ చేయొచ్చు. అంటే ఈ హాట్ వాటర్లో కొంచెం పసుపు వేసుకొని మనం ఆవిరి పట్టడం వలన రిలీఫ్ అనేది ఉంటుంది. ప్రాబ్లం ఏం లేదు. డైలీ 2 టైమ్స్ లేదా 3 టైమ్స్ కూడా మనం పట్టుకోవడం వలన ఏం ప్రాబ్లం అనేది ఉండదు. నెక్స్ట్ వచ్చేసి ఏంటి అంటే మనకి కాఫ్ అనేది వచ్చినప్పుడు ఈ స్ట్రెప్సిల్స్, హాల్స్ అలాంటివి ఉంటూ ఉంటాయి కదా, అవి తీసుకోవచ్చండి. వాటితో ఏం ప్రాబ్లం అనేది ఉండదు. స్ట్రెప్సిల్స్ తీసుకోవచ్చు, హాల్స్ కూడా తీసుకోవచ్చు. ప్రాబ్లం అనేది అయితే ఏది ఉండదు. మరి అంతేకాకుండా మనకి ఈ జలుబు, కోల్డ్ ఉన్నప్పుడు కూడా మనకి విక్స్ దొరుకుతూ ఉంటుంది కదా, విక్స్ చాక్లెట్స్ తీసుకోవచ్చు. అలాగే విక్స్ వేపరప్ కూడా యూజ్ చేయొచ్చు. ఇలాంటివి యూజ్ చేయడం వలన మనకి ప్రాబ్లం అనేది ఏమీ ఉండదు. ఒకవేళ వీటితో కూడా మీకు కంట్రోల్ అవ్వకపోతే హెవీ కోల్డ్, కాఫ్ హెవీగా ఉన్న, ఫీవర్ ఉన్నా కూడా, వెజైనా డిశ్చార్జ్ అయినా కూడా, లేకపోతే స్పాట్స్ అనేటివి బయటకు వస్తున్నట్టు అనిపించినా కూడా వెంటనే డాక్టర్ని మాత్రం కంపల్సరీగా మీట్ అవ్వి డాక్టర్ ఇచ్చిన మెడికేషన్ ప్రకారం యూజ్ చేస్తూ హ్యాపీగా ఉండండి. ఇది కనుక మీకు ఇన్ఫర్మేటివ్గా అనిపిస్తే మీ ఫ్రెండ్స్ అండ్ రిలేటివ్కి షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో. హ్యావ్ ఏ నైస్ డే.